నేను కూడా ఈ ప్రోడక్ట్ అయితే ఆర్డర్ పెట్టిన, ఇది మన ఫస్ట్ రివ్యూ. సో ప్రతి ఒక్కరు లైక్ చేసుకోండి, నాకు సపోర్ట్ చేయండి. అండ్ దీని డీటెయిల్స్ అన్ని లాస్ట్లో చెప్తాను ప్రైజింగ్ అనేది. సో ఇది ఒక మెకానికల్ కీబోర్డ్ అన్నట్టు. సో ఇలా ప్రెస్ చేసి దీని లైట్స్ వస్తాయి, కలర్ లైట్స్. ఇది చూడడానికి చాలా ఇంట్రెస్టింగ్గా ఉంటుంది. లైట్ ఆఫ్ వేసి చూపిస్తాను, మీకు ఇంకా బెటర్గా అనిపిస్తుంది. సో ఈ గ్యాజెట్ అయితే ఇలా ఉంది నైట్ లైటింగ్లో. సో బాగుంది, ఇక్కడ డిఫరెంట్ టైప్స్ ఆఫ్ లైట్స్ అయితే వస్తాయి మనకి. ఇది కీచైన్ లా కూడా యూస్ అవుతుంది, మనం బైక్ చైన్కి పెట్టుకోవచ్చు. అండ్ దీని సౌండ్ కూడా బాగుంది, సరే వినండి. సో మీకు ఫ్రెండ్స్కి ఎవరైనా కావాలనుకుంటే మీ ఫ్రెండ్స్ గిఫ్ట్ ఇచ్చినా చూడడానికి బాగుంటుంది. బాయ్స్కి అయితే ఇలాంటిది బాగా అంటే బాగా నచ్చుతుంది. దీని ప్రైస్ అయితే జస్ట్ 80 రూపీసే. చూడడానికి చాలా ఇంట్రెస్టింగ్ ఉంటుంది గ్యాజెట్. సో మీకు కావాలంటే మన అకౌంట్ని ఫాలో చేసి లింక్ అని కామెంట్ చేయండి, మీ డిఎంలో ఆటోమేటిక్గా లింక్ వస్తుంది.